އިނދެބަލަ މަންމެ ގަލަމެއް ގެނެސްދެން މި ފޯމް ފުރަން. ތީ ކޮން ފޯމެއް؟ އަހަރެން ވަޒީފާއިން ވަކިކުރި މައްސަލަ ކޯޓަށް ހުށައަޅަން މިއުޅެނީ. ވަޒީފާއިން ވަކިކޮށްލިތާ މިހާރު 3 މަސް ވީދޯ؟ މައްސަލަ ހުށައަޅަން ތިއުޅެނީ ކޮންތާކަށް؟ ސިވިލް ކޯޓަށް. އައިންތު އިހަށް މަޑުކޮށްބަލަ. ވަޒީފާޔާ ބެހޭ މައްސަލަ ހުށައަޅަން ޖެހޭނީ ވަޒީފާޔާ ބެހޭ ޓްރައިބިއުނަލްއަކަށް ނޫންތަ؟ އެބުނާހެން މިހާ ދުވަސްވީމަ ހަނދާންވެސް ނެތިފައޭ މިހިރީ. މި ފޯމު ފުރަންވެސް ނޭނގިގެންނޭ މިއުޅެނީ. ނުބައި ފޯމެއްކަންނޭނގެ ނެގިފަ މިއޮތީ. ހިނގާ ގާނޫނީ އެހީތެރިކަމެއް ހޯދަމާ. ވަކީލަށް ފައިސާ ދޭނީ ކިހިނެއް؟ މާލީ ތަނަވަސްކަން ނެތް މީހުންނަށް ގާނޫނީ އެހީތެރިކަން ދޭ ވަކީލުން ތިބޭނު. އެތަނުން މީހެއް ހޯދަމާ. އަހަރެމެން އަތަކު ނެތެއްނު އެއްވެސް ފައިސާއެއް. އައިންތު ވަޒީފާ ގެއްލުނު ފަހުން ހަމަ ލޯނު ނަގައިގެންތާ މިއުޅެނީ. ރިޑަންޑެންސީއާ ގުޅިގެން ވަޒީފާއިން ކަނޑާލި މައްސަލާގަ މިކޮޅުގެ އެހީ ކުރިން ވެސް ހޯދިން. އެކަމް މިހާރު މިއުޅެނީ ފޯމް ފުރަން ނޭނގިގެން. އަނެއްކާ މިއަށް މުއްދަތުވެސް ހަމަވަނީ. ވަޒީފާއިން ވަކިކުރީ އެކަށީގެންވާ ސަބަބެއް ނެތިކަމަށް ގަބޫލު ކުރެވޭނަމަ، ވަޒީފާއިން ވަކިކުރި ތާރީހުން ފެށިގެން 3 މަސް ދުވަސް ތެރޭގަ އެ މައްސަލަ ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްއަށް ހުށަހަޅަން ވާނެ. ތި ހާލަތުގަ ތި މައްސަލަ ހުށަހަޅަން ޖެހެނީ ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްއަށް. މައްސަލަ ހުށަހަޅާ ފޯމް ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ ވެބްސައިޓުން ޑައުންލޯޑް ކުރެވޭނެ. މިހާރު އޮންލައިންކޮށް ވެސް މައްސަލަ ހުށަހެޅޭނެ. މައްސަލަ ހުށަހެޅުމުގަ އަދި މައްސަލަ ކުރިއަށް ގެންދިއުމުގަ ބޭނުންވާ ގާނޫނީ އެހީތެރިކަން މިކޮޅުން ފޯރުކޮށްދޭނަން.